Hornbill ground report in today's ocean bottom chip by Etunia. Victim in Kwan Hopi Ding Hile. Richard Hem Holon Guite. Tutung Ellis Mang Boy to Poma Sikom or Hia. A mind so meet the Hopi Ding here twin. Pu PMT Nasia. The Hopi Ding here. Panang to Richard. Nakinai down in the Tamo Richard Hill no bang chickenai. Tua Salpa. Em khulun katupa chunga kakinai danu le ka close dan te ho gen theidinga hun phai pi on bill ste chunga na satakin kipak thu khon gen na sa tu ni hin katupa hem khulun chung chang gen thia kom jekin avelin le chunga kipak na thu kom gen hi abana risat hem khulun kiti hi kasupi kasangam nu aneu pen chapa hia anumin changne kim katiwa changne kim chapate la ka atak pen hia anule pa hi naupang chan la ki chemu sang khaja ko samku le thum kumin chun samku le li jun tha tarik sam ni khan katupa hem kholun hi ong pinga apun de tho takmen apu min chu hem a hem hi a let kho hem let kho hem hem kholun asa a khuti chun insung hak satak hilaw le hung seilian zelin keu apu te hebel dewa hung ai tak je ko khan theile theilo in kalaki an kol tu wa neu cha ahi laiwa ki panin anu hi bazara me zuk vela ki an kol mei me hi wa apa hi sumnak nei lo hi a khuti chun ki gen phatna thu hi login ken atang pia kasangam te kasu pi te ho lakahin ke hi vel re un ka he a ajik chu kaloi nu hi thaweng nau to hi lo hi je kun keu king hinam de penwa ane chawa ki panin anun nawane le hapta khat le ina umman loin naw se nikale en kol se kwa naw te hi pasal thum le numei khat a hiwa ali en pena pana aneo pen chana hi ke khuta ke le kazi tun elebe santa kaloi nu hi ne taka kita punak san he hi a kaloi nu hi ama hi to chalane ya kalane yu kalet ko lo hi a keu chate piting jo ta nu ap tang wal jo ta hi je ko khan keu kha thaweng ka hi wa huti chuni ma hele ngan apien na lama apa hi pachang kha ta hi a api le pun lungsi taka alet ko lu insung haksa takte hi le lengan ki he pi le kituok di dil te le hi wa apu te pasal hon hi wa posal tam pi hiwa mun khen khata chun achen nalam chengwa haule biak the te chu alei wa hi ama apu te lungthi mun sunin risa them khulun hi sekul kai nalama sekul pha kai sakjo kile mun lengan dogras kulahin ane chapani nan sintawa khuti chun ban le tham banga ka mitcha ngoma kumtob le arizal kamu the na dingwa fi ka ba piek za ha ham chang wa ma akun ki le bat bangin ka ba khum zelwa lung thin ne tak pua le khatiem hi le langan le khatiem na lama hina thiem thei ma main ke ha khuti a chung se lien zelin som bang hong pa se a ki pak pi na bang an kung mang lan kala siem se ka khuti chun ahong graduate tawa graduate hi langan hoi tak main result hoi tak main hong graduate a thiem na lam pa chu thu chuang hi tale ka tu pa hi cheb le mu ma buai lo neg le da na buai lo a mi me phatak me mi duong ting a lien lom lom chi lo mi sa bem thet te mi fel tak me hi a mi za ngai the hi a ke hi ko le lien mi le vau phut phut ka hi a kai bla bol de sang khom tho de sang bang le le ngan zai ngai tak me a lai dong zelin thunung the nau pang chule
อาหินลำงาคิดตักมีไงที่หิมุเทนก็เหรออะไรแล้วกูหลักแรงนั้นเกี่ยนเสียนและสิมมอจังขามก็เหรอปุ๊อากบิลามะจงจางหินมีเกี่ยงอ่ะเดวานาหิมหิมกันเองละวะหิริซาลหุ่นโตจังเละอาพาสนาหอยเจลนายที่หิกะกิปากนาละหิจิมขุติโกลาจูกันกิมวนปิมะมาหิลายินอินซุงเนกละจากจำเนจ่าลินนูเลฟ้าฮีมุนจูมาอลาขวสขาวะกุมบังซาทีมฮีอินะหินอมาอินงากินะอมาบอยเลข้าฮีอปอยมาฮีอันละเลข้าสังอินอุ่มปีปอยมาจ่าเลยตายก็ตายละอมาอินอัลจานินุสันเสกาว่างเนดุมลาวินเอ็ดกอร์นาดิุมลาวินนุงากยันปุไลฮิตเอปูติเสกาอเลจอบังสุเลนเอ็กซัมฮิขัลเลนิจูอลาบอลโตเซลาดูทุสามินอะไรสักเซสปัวอามาหินอะไรอินลำเดียวเวลาตุบเสกไอเจกินมิลล่าของกิบอกดอกเจ้าเสกปัวอันเนี้ยลำจะขาดหายเลยไม่บางเลยจู่อะไรกิตุนาดิ่งกันไงตัวมาคุณที่อาจู่กินแอปปี้อุ้มตาตัวตุเฮียนเราเกณฑ์แรงอันอพยพนั่นจะนัวฮิเซบเลบอลเฮียนละเนกเลดอนเฮียนละสิลเซนเฮียนซุ่มเลปายเฮียนกับปันเทนั่นเองกันละปังตัวอาพูดเถอะเนี่ยนู่นเลยป้าอาปังปูกติไหนแล้วน้ำมาหอปันเทนจะน้าปันเขียวคันเกินแรงอันกระหอมถอมมันกระปันปีเวลสักให้บุญนะจ๊ะจุ่มกาลาตุจุ่มเอียนสีแดงนินทักทูตายลักษณ์ไม่เอียนลักษณ์ไม่จุน้ากษัตริย์เราปูกด่านแรงอันแก่เทียมปัวไอ้นละมานิดำเลวเฮียมแบมมานิติเลวนี่เจ้าชีบุญนี่เจ้าชีอาจารย์จู่ๆมาอุมาจะเตะเขลท่าจู่อามาหนาละเตลพอสลางสันฮิริอาน้ำพิอาริงาอธิสันพลาอะไรกิเพียงน่าจู่อัตตะกสุงามาไอหิกะจะอาเกณฑ์แรงงานแกนดิเกตโลไว้อาทีนัทวินกลุงดำโลไว้ไอ้เจ้ากินทีน่าทัวลุงดำนั่นดิ่งจุนปัจเจียนินทีทำมวลนายปีอาเดทีทำมวลนะจ้าจุนก็คิดสุลุงดำมัวอาเขยละจุนเกี่ยวอาทีดิ่งไหลน้ำปีเตียนเกี่ยวอาละที่จอกเทียงว่าจะไปเทียงจุงเฮเสมนาเลบอลนาเลออฟซาร์เฮสร้างเงินแรงงานกิเลสสักปีนาเลียนตักกันเองอุตัยอาจีทุปีนากับปีอาขัดดูเฮอามาเฮน่าservice of service ขัดgraduate level bangala jik dokha he na le in sungi pum holding a hi a kalung thim kala ngai tu na dan le hi a aje sanga so man nam pi huk bit na dinga hin na phal hi ala tup jok ta se ke na la chi khata ka tu tam gau thei po ai tu tam thei po ai la tu ni hin je to banga ka tun lung chang nei tak me a igam hu na dinga na sep nai igam dam na dingin ทีกำเลหงดำมินตินเออิตุเบลงิมเลหงหล่อติงเฮตินตูนุงาซาเลนาวตูเลซาหงเปียงเซลดิงเตนบีเอไอเอมานีอานุมตะกิปวกเทนาตูเนียเฮนซาปาวไอซิลคอลปาวไอซิลเอเอยูปาวะลัมกะปาวะเอุนด็อกเตอร์ซิลเทกาลุกงากละอามาโฮหินเจตบังวิซอมจุมุพากะเฮดิงวมติบังคังไอตัวนาวมาคลุงะดัมมามันก็คิดปากมาไม่จงเห็นมิถิลวนสร้างเงินทัศเวียนนตามตักเอเปเลเลงันลุงดำนาเลียนตักเอาเอพีให้กับตัวป้าเห็นเด็กแค่ละจุนอคิสุขังนะจงเห็นอวุณาเคเคลคอมเพล็กซ์ไอบอลนี่ขันอปูเตขันหุ่นมาสาวดีขัดมีปีหุ่นมาสาวดีขัดกิสุนละนาตั้มตะกันเอเจคุณปูเตขัดเจ้าวินทัวแกนะปูเตขัดทุ่มเลลีอุ้มนูนูเตละมาปูเตเล่นันทุ่มเลลีอุ้มสามไอเจก็มีปีโปรแกรมเขียนตั้งกิสุนละนะเจกินมีตั้มตะกินทัวแกนพัวอาสุปีเอลูเลน่าอุ้มเลวยจ้อยที่ขานาวปูเตเล่นันพอสัลปลีปังอาอุ้มก็หิวปลีฮิลอนปังอาปูเตพอสัลก็เตลเวกว่าคุณที่ชนอาพาลมาปูเตลังกันปลีปังอาอุ้มเวกเขียว
มีปีทายมิงค่ะเอฟเจกินมีขัดเจ้าอินทุกข์กันว่าวัยนุ่งซุนก็คิดสูงละมะมาก็คิดสีกว่าขั้นเลนีเบกินทุกข์กันเลยก็ตีว่าอินละอัตตะจะตากันนั่งมุนขันมีปีละเมื่อเจ้าขันหุ่นซ้อมสาขมังจะตาวะฮีเจนิขันอนุเลปาฮีลวะฮีว่าอนุเลปาเลสุปีเตจังสุปีพัสสัลปนิโตอนุเลปาฮีจาวลีนามหิวะบุญนั้นเอ็นสุขากเจกินหงตุงเทโลวินลำหงตุงเทโลวะเดนหิวะเดี๋ยวข้าอามาวินหุ่นเลพาตะเข็นเดลหิเลวเลหงตุงเทตโลเดี๋ยวไซไซคุลลำกังปุกปีลำเฮตายตุปุลลำหุ่นหัวหงไอเจกุนนินิบังหงลุดขะตาเจกันอนุเลปาลทุกขลักกิเกนลังโลอนุเลปันกิมเทตั้งไม่อันเดลุมิถิลนับตุยต่อเดี๋ยวบ้านอาจจะจาวเลียนขมิปีเตและก็สวมเตหินอนุเลปาหิปิกับการีประคับ4 by 4นพิวาฟรีอาทิเมกะอามาฮอสเซนและสาวบอนจะแก่ยาก็สวมินขวนปวกดึงนบังมาแจงขัดเลยละปัววะหงลงนนินิอลูตาจีละมัวตุเนียตุ้งจับทางเนียขจีฮีวะอามาคู่วอมนาเตียวจงเห็นแรงันข้าวสาหิอาโคชัวมหิอานำปีวายหอมตูเตเลนูเลปาจงอาหุนทัศเสดปิดเลนิกเลปูนซุมเลปาหุนเอ็นกอลเตียวเจงจงเห็นนะสักตะกินกีปางนักวักเกนมาสาหิเจ้าบ้านจุนวักเกนเต้าเจ้าตะเลงอาทีนี้เอติอากิสุขามนิคันเอซีบอมมากิสุขาหิอาไอซีบอมาคิสุขาฮิอาเกียอามุนนะพูละก็อุ้มป่วยฮิเลเลงันจะตักมุนไอตักะฮิอดินปีเดียกับกับปีเต็นอธิษฐานกิบับปิวขะอิตาลลมาหุนป้ายอะไรคิสุขาปัสสังอธิษฐานนายสันกินุนัตตัมจัวฮอสปิตาร์อหิงเลดามันตุดุขะทุปีกสัมมามาจิตักะเอลปุยตุเตเอเลนคอลตุเตกะซากะนาวสัลฟาตังวาลอดัมนาไลเตียวคะละจุงเจตนะสะตักแมนกิปากทุกะเกนะฮิเจตกะปะนาละสมดอลปะนานาร์เซยาดาตอระฮิอาอเวลาคะนาเลเอ็นโคลาอหุนนะฮุนาอะปอยมบังเตเลฮิสะกะทิสันบุกตัมตักกะมังซายวาทิสันบุกบุกสะกิกะมัดซายวาฮิอาเจตบังาทิสันโดเนเตเลบอลสักตั้งวางเตะฮิอาจะบอกกันดับตัวเอลบุยปีเตะเจงจุงขันปะเทียนมินินคำินกะเทยตอกินกีปากนะทูกะแกนะฮิกะตูจุงอาลพัดนาวฮิลาลปานหุ่นมัลซอมินตินจะบังมัลซอมไหนอเวลาทีนาเลมันนานไอตัวกลุ่มจอกนั่นดิเงินมัลซอมนานเป็นละกูเตะฮิอะตั้มจะเตะละเล็ดก็รัวตั้มตักดำดูละเล็ดก็รัวละบวยปิวกระเดะจบว่าต้องใส่เอ็นกอลไทยดิเงินมอปัจจัยนี้อีกาลสาธิมาปุยเล็บนัวไหมขุติจุนด็อกเตอร์เตะขุตาปนาเอ็ดไวส์มูดุงจุยินสระสันปูดิสติคอร์สปิตาระจอดเทกูลฮิตตาโลเกณฑ์แรงงานด็อกเตอร์เตะขันทุดุเดวเมินแฮปปี้ตักไม่นะสกรีนอิติเดียมเอ็กซเรย์ฮะบางมาค่ะเอ็ดปิวกติอาคบางแย่นะด็อกเตอร์อินพัตตักจันเอฮิลเซียนะอามาค่ะฮิติอาคิเฮมันเดวฮิเดเฮอบอมคิติสุเกเลสไปเวกัยเจกินเคเอ็กซ์พีเรียนซ์อะบอมนั่งซากีค่ะปุ๊บทำเมลเอาสุขาโลเมทเฮอันลาดิ้งจิงไงเจกุขันฮิตาคิเฮสนาเลอบิลฮิจะตะเคกับตานะจังขัดินอลูดไปยาอลูทัวกะจังขัดอลูตาอลูทัวลูเดียไปหินปนิอตางะเดี๋ยวจู่อลูทัวหลักสุขาปอยปะขัดเฮียขุติจุนจังขัดินด็อกเตอร์ในแกนด่านจุนจังขัดงองอลูตาขุติจุนสไปนาร์คอร์ทสุขมาลามินอกัวตางะเดี๋ยวจู่อธิษฐานตันเทโลกังเทโลเป็นค่ะเดี๋ยวปัญหาจู่หินแกนว่าอาดาดอมเละอาดาขอเห็นแรงงานจังทุ่มมูเทดิ่งินด็อกเตอร์ขันเอฮิลาขุติชนอาเกียงละมหิบกะอาตักสาขา
นาสตักเมียที่สันเสงไอตากที่ขันอวุลตุงจุนอามาไอเฮาปีเทเฮียเอมาร์เจนซีวัดอาปนาไอซีวัดจดดิ่งหินตั้งบาร์ฮอนออนซอนดับว่ากลุ่มจังหันนายกลุ่มจังหันนายอธิฮีอัชเกนอปาวอักิดตอบนายเฮียเกียฮิเลงันตัวลุ่มจังนายจิงไม่ตาเยาะขัดตุนิตยังไงเด่นมอกระตุนกระลุ่มจังหันไอที่เป็นขั้นกับบิลาฮิกับเฮดเดนไอเจกินนบลาวิกับสมะมาเมียกับกินเอ็มที่มาไอทีเอลเอฟฮาวตูเตนนั่นสัตตังเมนันบอยปีปานัวไอชุดเลอออร์แกไนซ์ส่วนดังกิปุยโฮยนาลีดเดอร์จัดจุ่มเทขันอามาอุมนเจตันนั่นสัตตักินปานหุนลาวะอาจารย์กังเทียเป็นอาพวกดอดยังไงกวดจึงไล่ขันอามาค่ะอาหารนั่นล่ะค่ะเตรมเพรสอะไรที่มบีพีเอที่เต็มบางเฮียมแค่เทสุนักวักแกนให้คุติดานฮอเวลค่ะนั่นสตักอาละดาวน์ค่ะตานอามาค่ะกิปัดดอกมัมฮิโลวินกิปันดอกเตลมุนลำคาลาบุษดิ่งไงที่ขันเฮต้าวะเฮาตุเตแข่งขัดวางอินไอเทลไอซันฮิตินเรสบอลสักที่นุนเฮลิคอปเตอร์ลำมุกบอลที่ตัวนั้นอยากจะมุกเทวายเลยซานส์คอยจอนะที่บางเล่ย์แกนะตั้งมัวไอ้นั่นละตัวอิลิดาร์เตหินบางดีเลยเฮลิคอปเตอร์ลำจูเวลตัมตะกี้ละบอลฮิลสายตากเจกินตัวมาเฮอมาเฮฟินเงยเลยพอไม่ดีหัวที่ว่าเอียสเจเลยก็อ่ะคอยลำจูฮิเลยเอียดีมาอภัลลำพอดค่ะที่ค่ะก็มีตินก็เอนัวก็ง่ายตัวนาวินกลุ่มแกลกิเกี่ยกว่าไอ้เล่เจตกาลอยพัตยาเกี่ยเกี่ยลาออฟฟิศอันเนียไอทีเอลเอฟยาวตุเตหินก็เฮ็ดแค่ลำแต่อยู่ก็ง่ายตัวนะแค่ลำขับบอลนั่นเรียดีไอบอลสักกูกอล์ฟที่อะไรเงินก็ที่อันบินนัดิสนั่นสันโอเอ็ดวานซ์เอลเฮลสักกูอะไรที่ตายติเกลเลงันอาหูนามุเทงาเมดิงอายอลิทุนมานาเลอายอลาปนาเลนาเลมดอกเมดิงที่บางเลงันก็เฮ็ดเจ็ดสาวไอ้ก็อิสักุซุ่มเลไปก็พอดิงอมบางเตะก็คิดสักดิงอมก็ตีเลนิเจนละปุ่นสิลกิปุกุนังมินิจิวยลำทูสุเกอุนหุ่นบุยปีนางเก่านังบุยนะดิบนังบุยพังนะเดียบุยบางไอ้ที่ว่าก็ลงเฮ็ดดำมะมาเมียกาลกาบนาทีนะก็ลงก็ดำมีวัดที่ว่าเกมชุดเล่นละนบลูกก็เลยสกายน่ะอิจเจนนารุตัวอิจีดิกดานุบังอาฮีอิจีดิกเจลน่าวะกว่าเลลปานฮีดิกเตจูอามาลสามีน่ะปันปีเสกฮีฮิลเตจูอาฮอนอากอดเตเสกที่กังไงตัวนักวายบุลมุดานกับพัชเชียนทัวอินดิกตะไคเซกินอิโลสับกุกกิ้งจับว่าอิโลตินุกกิ้งจ้ากินเนมาอิโลติดเทนดิงาตูบังอาใครนิ่งก็ไล่ที่ใครเดียตานี่อันเนวาเซมามาอันเลียนาเซมาไล่จังอาเซมิมาอีเซ็ตน้ำมันเจี๊ยตัวกุนจูตะกินปังเฮติมันกระตูโกลากาลกามนาปังเตเลงันตุนหางสันตั้งเมนหงปังเจลินละตินนวางเสียนไอตัวจะตั้งหัวนาอันเลนคนเลดอร์นันเตเลนด็อกเตอร์เตเลงันกี่ปัตตาเราเฮลินปังเต้าเจลินตินนอาเลียนอันเนี้ยที่ชมลาวสักก็ฮาวซาที่ชมลาวไอทีเอลเอฟินเอวักดอกเต่าดันเท้าบางเลนลีดเดอร์เต้ทัวร์ไปปะเทียนทัวร์ลุตุกากรงเอเกนจ์ปะเทียนพิลนาปะเทียนทัวร์อีกีบัดปีตุกากรงเอจู่เล่ซุ่มเล่ไปเนกโลจากโลซุ่มหอนฮักสันนั่นละก็ตุนิตีงาซุ่มเล่ไปกิทัวร์ปีนาบางเจงลุจุงจุงไม่เท้าเฮลันเกนจ์ลำดังกษัตริย์มักกษัตริย์ทัวร์เฮลไม่เก็บละมาปันยินแรงกันมุนเข็นขัดจุนปันเทนจินน่าปันน่าตันจับจุกแล้วในเท่าตายยอดสุวรรณแกนปุ่งกับไอ้เห็นละคุติโกละเนี้ยวจ่าปนายปันนาวเลียนตักตีไงปันนาวินอีกามุฮีตุนินอีกามุฮยาจิงเละกะกำไอ้หิลกเตนดิเงินมีปีละมากะรีควอสโนมีอันละอีกามุฮีจิงฮันละอีกามุฮีจิงเหจิงเละไม่ได้ปากำแล้วฮิโลดิ้งไม่ได้ปานก็กำมัดจิงเป็นฮิไม่ได้ปากำฮิโลว่าอีกมัวเหี้ยมั้งจิงเละทูเลลาฮิองค์คิดใจเลยแรงงานอีกมัวเหี้ยตัวเป็กดิ้งเองก็เด็กนะทูกับวักแกนฮิตุนี้ฮอนบิลินฮาวดิมนา
จอมจามังเทดีไงว่ากูที่ทุกีก็สมะมาเมียก็ตุปาเฮเนี่ยกังยิ่งเจ้าปัวกาสตอมดันแล้วงันก็ถอดนุ่งไอ้ยักินอามาลวงวุ่ยโลกหลายอัทวะชูวุ่ยอัตักษาอุ้มนาลายยักินกาสตอมแล้วงันก็ถอดงามปัวก็ถอดเทียปัวบังชูฮิตเล่ปัจเจียนนุ่งหุ่นเลี่ยมจางเลยนี่ขัดไอปีนตินอีกวันจะนี่แหละมิถิลวงเราเองขุดแบ่งก็มินฮาเลลูยาตินปัจเจียนมินก็มินกิฟวิหันนะคัสตอมเลทฮอลเองก็อู่ใจจะดิ่งอ่ะชนหาหน้าดำหน้าปัจเจียนในปีนตินอนุเลป้าฮิเลงันหักษาเกณฑ์เทหิดานชูเจียนแม่กิตูพิโลจะตะกาฮิมลาวาเจลามาจาวเลียนลามาเนกเลดอนหักษาณจาลาเจลามาคุบวัคษาจอมขัดวัคษากุมขัดกุมนี้ไอฮิตไอคิดต่อเวลวลาอุมาฮิลายว่าจาวเลียนลามาว่าอุมข้าวตามเดนฮิวาหุงนาดิวเลสกิเลมข่ายแรงงานอุมเราอินังตุนอาฮิแรงงานอบูไฟดิงอาซีอมาร์จ่าดิงแรงงานอุมเราอามาซาอุมเจคิกาลจุนอสุปินูเมซีขัดอุมาเวชุปสัลเนสาฮิตาอปสัลเนนลามาฟรอนไลน์ฮิข้าวเจคินกาลขัดขันเละนี่อูกิงไงน้องบังมาลัมเซกาเจตักจุนเอาเกี่ยงอะไรนี่นี่นี่ทุ่มมาจ้ามหลายตะกาอุปายคุติโกลายงกิสุขายเจกินอินงักเลมะกัมกุลเลมะฮิลายตะกาเจกุลามเฮบอยนัสามตั้งเมนันจุปตาจอมเมนเนสเมนนัดิ่งเตียงอาชุเลงันไอทีเอลฟลัมปังเฮาตุเตลัมปังอาปนาปันปีนาบูกะฮิวอาซาดกะเฮปัวเจฮอบังฮิทิลมักตั้งเมทิลทุปีตั้งเมนกะวะเคอาอะเคลละมูเลเนกินเน็บนัทูฮิลาวินมูเลเนกกินเน็บจูจะเลนนะอาชัวมากิไวหอมนะไม่เตะเตะที่มินิสเตอร์บิลเลียนนัวยาไวหอมนะลูกมาเอวเลวกิไวหอมนะคริสตามินากิไวหอมนะเดี๋ยวชูอัตุนมาเจงกาวสาดเจลิงินปัจเจียนมินินกองเตียมให้แกนสุลตัมตะกันเอกเทียก็แกนสุลและก็แกนวาลก็สุขเราไม่เลยปฏิเสธมีนายง่ายดำดิ่งินก่อนแกนี่คือกี่ปากเลยพระเจ้าตั้งชินง่ายนบวยตายเย็นมาทางตัวกี่ปากทุกแกน่ามันเห็นเนี่ยว่าประตูไปเฮียตัวเจนเฮียอิมมอชันนอลทัชเมนเลยน่าปีนลงตั้งนาดีง่ายน่าเล็ดตุนินทุกปีมามาจูกิเลสสักนานละพัสสัลแต่นละพระเจ้าเลยอินสุมิเตหาสักนาตั้งแกนมาบังเฮียสาวปีลังกำตนาอุมาฮิวะก็อิทบังปันปิวดเอาไม่เลยRichard te account number le tana direct oma GPay amo hilo le na pye thai dan dan ni Richard le insung mi te salpa te jana le pata na pe ut sil pye nei un omwai le tam ni account number le tam ni number a na contact thai di ole Richard pisu khani ya amuna amang ye jong pom tang kha le amuna umpi eyewitness tu hi le hen jakup hau ke ba ya khup tho ya khup nang chu nang bominan kha pen to richard kha pen chu minute jar ke halam nang hoila lan kha ham 2-3 minutes ho hin te ke hal ka hi atam pen in no open space ano ham charge kom la building na belo open space ti di hin na khat ke ho om na chu in compound hi in richard om na te hele in compound fencing mai chu parking la chu mai chu chu nang no kom bom hung thuma sa ajin na za on her nak ki hep pe na I cham ve la hung po po dem nom na wa ko na bom song ke ho um na hung chu hi ke um na pa na hi fit som la nga kal som kal hi dyang ka ta san loe na hoi lai lain kha an se kha kya hi la ya hi bom hal khat lu na na chu su dak to ka kal do sa lai to hin la hi chu i vet le a hit tan tin na ape na thi hi pu di chu ta hi pu nen tin to san lai to hin na mon thum na in kha pen bom to richard te kha thi na pen chu ki bang lo na ki bang lo richard te to no ka chu minit thum bel bo ka ma na het man lo ham ni dang jo si ipida richard bo richard bo ham ki sokha khoi khoi ki sokham cha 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 hi ke ho om na hu chu pha na su na ke ho zo si su khap ve hi ka ki the cha wen a ki sokha zo a ki sokha lo zo na ka ki the za wa hi in ning kha na ka ga lai lu le cha chu min
ทุ่มนิดทุ่มซองเทงโลไม่เทตู้หัวไงไม่เทตั้มเปียนาทุ่มกติเห็นจะขันหุ่มปูกิจูใครก็สู้ตัวด้านนี้ริชาร์ดมองจูกี่หัวซามออปปิซิตได้ชนะซามูเห็นนะไปอัลเลียซามูเห็นกี่หัวลังอาคาซามูเห็นขันหุ่มจูกิจตาจุนอันหัวอุ้มในซามในลังไกจูอากาเลียเซหุ่มเฮริดานากมวยจะจุนังตัดสัตย์ที่ดิมตาริชาร์ดเตจูทุ่มหัวเลยอบุยดานหัวหน้าเฮดเบตโลนะจะจู second bomb หุ่นจูปัสนะอากินกาเซอินกุยกุยกิสุขันที่จะเปียนักเฮดโลนะอากินอันนี้น้องกินกิดพานาสกิ่งก็กิสุขันนั้นก็เป็นนินอาทิหัวก็เป็นนินเฮเล่ very serious อมลูจิซุนอาทิก็กิสุเทงินก็หุ่นปอน่าเฮเล่ริชาร์ดตัวฟูเอลส์มังบอยนะอามานิจูลัมเปียอันนี้ก็จำกันหมดจ้าสู้กับปีเป๊ะๆยังไงกันหมดจ้าสู้องสปอร์ตอะฮอปปี้เที่ยวตลอดฮอปปี้ริชพูดแล้วมันก็จะกักพาเองนะกักพาเองอามาสเมดิกเนี่ยนะปีเป๊ะๆเยอะสุดริชาร์ดก็เดือดกินเองนะริชาร์ดวังสุนกามินินเวลนี่พัฒนาเองก็เป็นนะจริงใช่ไหมกามินอาบานาเซย์ปนนะอาขวดได้ตายนะบอลเล่นกามินินเองก็เป็นแต่สก็ขวดเหตุตายอะตุกอันนะตาสกินน้องลุงเนี่ยวฮีก็เห็นสุดกัดที่เราเป็นนั่งลงเนี่ยวเทลุกติ้งเฮ่พัศลเนี่ยเฮ่นักสุขานาซีเรสุมป่วยนะเทียหีกัลฮามูเนี่ยหินอิติอาสูมินิทขันโฮตาสกกับบุญปีอาสเมดิฮองเทลุนวานะเมดิฮองโลโฮกามวาเซนเฮ่สุเอ้ผู้เอลส์มังบอยเล่ริชาร์ดสูตบังอากิกำลาฮอยลาลาอิติทีวันเจ้าชายอิติกิทุสุขาวมกับฮิซามาเห็นนะกัดที่นั่นสูกับฮิซาติไม่เล่งปุ๋ยลักษมังบอยตัวหินริชาร์ดหินปุ๋ยลักษมังบอยหินการล้ำอันเหนียวจะสุบเบลโรฮีอันโตเลยจ้ะเบกนะตาเหตุการณ์โดดเด่นอินหลังจีนกับหูในตาจ้ะริชาร์ดหินนั่นนุ่งอาศัยกูปีน่าละงาละงาแต่ให้กูปีจีจ้ะจะจู่เกี่ยวลาจู่อันให้โดดจะเล็ดตัวตัวลุน่าจีดีงาก็อุ้มไว้จ้ะเอเล่ริชาร์ดหินกูปีปุ๋ยลักษมังเมกาเรียโตเลยหินเกี่ยวอินสุขภาพนวดจู่ก็จำวันนะอะไรปุ๋ยลักษมังบอยต่อบริษัทนี้อามานี่เก็บไก่บ่มินาเสียให้จู่อากอมานาจำเจ้าจุนไอซีปีตันตินอามานี่เสพจะกินวังก็มุ่งรู้เห็นนะที่จู่ไอเก่าคนการไดรเวอร์ป้าตันงาโก้ป้าเก่าจะเสียการเรื่องจะไอกมุ่งเสียนะให้จู่เหรอโอ้นี่ขันนี้เจ้าการีสเปนจู่ปุ๋ยลักษมังคีไอเล่ชิตบ้าปมห้องกินเตียงเลยหินกินงอลทอมากินฮาร์ดวาไลพิธีมปมห้องกินเฮ่มุนดังเฮเลยจนอากิเวเทียนนะไอ้นายห้องจู่จู่อิมิฮีไม่สิบไปอินเตนนะกินงอลเฮ่ยี่สามเดือนจู่ 5 second หัว 10 second หัวจู่คุยลังเปียนักจำหุ่นกิเฮเทียนหรอกนะตีหัวเห็นอันดันจู่กิกิสุขส่งเละกิเฮบาลูริงดานาคุ้มเห็นแล้วสกิห้องจู่ก็จำจู่ก็จำแต่ละกลงาตั้งก็เสียเห็นนะจะสู้ก็จำเหี้ยกันเห็นตัวจะสู้ก็คิดสุขานุสกันเดลเล่ที่กมวยจะสู้มันจู่มาก็กี่คะแนนนะอีข้าอีข้าลงจะเปลี่ยนอะไรก็เห็ดเทโลยกิมอลจริงตีดานี่เปลี่ยนอะไรสุดจิจุนั่งจวนข้าตับผมขัดปออานั่งข้าจะเป็นจุดชีวิตจริงมั้งนะอันนี้นะจนข้าอามังบอยเล่เอลส์จูเอลส์มังบอยเล่ริชาร์ดจูบอยตาตั้งบ่มดังหุ่นกี่ดำจิกาจูนี่บอกมชิคาจูบอมดังฮ่องกงนะก็เสียให้ขัดมินเที่ยวละอันเสียเที่ยวเนี่ยขัดกับอินจูนละป้าจูฮิจิจูฮิดิงฮิลอยเปาเออกลางใบละงั้นนะเออขัดเสียขัดป้าจูก็คงจะลองคิดมาเมาเห็นนะอามาจิสุนาโตขายดีชิคาจูบอมดังสุนาอากินสุกจีนี่จุนเอโฮล้ำใครละมีหางสันมาว่าขัดจูบแกงกับใครอมินจีปิตามาจูเปากำนะเปากำผู้เปากำเตะโตนะโหไฟริงโซนี่กี่บังคำผู้เปากำสตอรี่นั่งนั่นฟอลโล่ข้ามผู้เปากำสตอรี่ฮีก็ฟอลโล่กันตะปวนนะนี่จู่เกี่ยวกับโรงพยาบาลนะนี่ทีมส์ก็เหตุการณ์นะผู้เปากำมาฮีเวอร์เรียดเฮเล็กกิโลเมกะจะก็เฮ็ดเฮลโลไว้แล้วนะจู่เซมอาเซมิสเดนนะเซมิสเดนี่ไปโอเคกี่ป้าไม่คบนั่งจู่บ่มาไอ้ตาบ่มทาลานะฮิตายน่ะพัศลหังสันเห็น
ฟอนไลน์ชีรีฟอบิอากิจานันเนี่ยเดนัมฮิลกัจจิกิทโฮยันเตียมก็ในปุ่ยตัวนวังสุนอินกุเตอาหารละมันโฮสุนนะฮงสเซอร์ไวฟ์ในฮินประเทศนินนันฮูโดเฮนสมขัดนี้นิทุมแค่ปุ่ยครับตะเคียนแค่ปุ่ยนะนาเรียสง่ายตีวังสุนไอทุฮิลวินนะไอที่ไอคิดซัดนักุนกุนเนี่ยแต่นั้นนะจีรุที่ตีวังสุก็ยังลาปังปุ่ยดามาเหรอคุณคิดเท่าทุกเด็กไงสารสิเปียนนี่นี่ขัดสีนี่นี่ขัดอะไรละมั้งอะไรเอ็มไอว่าเด็กคุณจิตตะบังกีกับตัวเตียงเลยหินมีที่สันนัยสันลงละกีกับตัวน้ำบอมเลยทัลจังไรอัมเบลนโซนหุ่นรูร่างหุ่นลายยังเมดิเตอร์หอยจู่นี่ขัดนี่ขัดเวนที่สันกาลส่งน้ำลงที่สักจุดโลช่วยเดย์วันก่อนอะไรบอลเลยจังหวะตบังปันหอยทุกปีนี่สัตว์ทว่ามีพิมนี่รู้จักจู่เซอร์นี่เลยมังบอยนอทมนะอัมเบลนซันเซอร์นี่จู่ปิลุงเกลุงนี่ตบังกับเพรสเซอร์สางมันใช้ประเทศอะไรตบังกับสกิลไงฮัมอ่ะต่อเหฟอนไลน์จะอาปังโฮจะไม่ทะเลกิจวิหินนะหังสันดีมาเหสิเมดิกโฮต่อเมดิกทีมโฮต่ออัมบูเลนส์ไดรเวอร์โฮนะอาจุยโฮเหน่าสตาร์กินปาซานะกับเหมีเดียโฮจงมีเดียโฮมีเดียโฮจงมีทานเทยงสวยโลเอวังอ่ะบอมปุน้ำมันไฟดึงน้ำมันนะไอ้สิมีขัดจู่อังอินจูติงเลยไม่จังอากาศกับบอมมาฮีติงเลยจะเป็ดตาจู่ตาหิบบ่มไม่จังเลียงเห็นนะไม่ดิ้งหงสุกเวจุคู่นว่าอธิทลานามีเจนรวยอย่างอุ้มไอ้ก็ป่าจันมองเห็นมีเดียหัวจงนะที่จะเห็นที่จะลังอาสุนที่จะนี้จงสุนอินสิเดียนจงสุนไม่ดิ้งหงเห็นกังจะลิงโลกกำเงินอับวิบิวินที่หัวจะสุดเทียงเห็นนะเนี่ยสุนอัมเบลันซีกับฟอนละอ่อนเดวิพัสุนเวนขันเหี่ยหงินเวนอะไรนู่นจะนี่ก็ดมดูเองนะก็ตายก็ไปจุงอ่ะก็ตายกิจมาเวนจูอัมบูเลนซ์สาวบังอ่ะอามาลุกในเรื่องลุยจีจุนก็ไปจุงอ่ะก็ลุกเสร็จนะตายกันปมไม่เห็นอามังจูยิ้มทูเหียเปียนาจูนะชะทอนนะที่จูที่ขามระวังอากาศไม่เห็นนะมาฮีไลฮีบอมฮัลตายลุกอ่ะหัวไม่เห็นนะที่จูที่สันตายปูดจีเห็นที่จูอาศิตโตอปมกระทูเห็นมินิทงาตะวันกะเลยสุซุนอัมบูเลนส์อองเลยอองรงนะอัมบูเลนส์นิโออัมบูเลนส์นิโฮงินอดิสนาซุปวยลสมังบอยซุกินกะกะปุยปิมันตะปอนนะจะสกะขอนามิสนามากะปุยปิอินอัมบูเลนส์กะปายปูมังบอยกะลายินกะปายเกนะรีซอร์สกะฮับโดเฮนเกโตอามาเฮกะอิงิบุเฮนุงาฮิกอมฮะเนตันไดรเวอร์โตสิกแฮนดิแมนปาซุอัมมอนินอามานินะโตเลนนะริจันหินตายก็คนตัวจากคนละหาเลวหินนะอามาฮีอันนั้นลุงเนี้ยวส่งเห็นไม่เทียนตัวละตัวละเต็มเลยไหมเห็นไหมไอ้กิมูจุอิมาจาโลมาฮีสไปนอลกดบงหรือว่าที่สันดูอินเตอร์เนอร์บรีดิ้งเฮกิตันนะที่จันจุอินกิมูเลวหินอามาจันนั้นทุกหลังด้านหินอัมบูเลนส์มาจันไดรเวอร์เต็นยังจุกับป้าจะมามาจริงไงลำปีจุอาจิมโลหินขัดปัสสาวะหลุนวะโลเลบุยอาหารเลยนะอาหารเลยกินอะไรลำปีซีจะกินจบมาเลยอาจิสุขภัณฑ์ผู้รู้ลุนะแฟนเต้นสนาการีตัวนี้ลำปีห้องนุ่งลังลังจนพัดเต้นสปินกองเทียนจะเอาสินซัพพลิเมนต์ขัดกับอัลเลนเอเวลเนสต์ตัวนี้อิงเอาเทียนดันเลยอัลเลนส์กินเลยเตี้ยปีงับซ้ายมึงมาเลยอุจจาอัลเลนส์ก้าวไล่เห็นนะอันนั้นสองเลยติ้งเลยเทียมกันเอามีตีสิเกียร์ง่ายเห็นไซเรนดิ้งดิ้งฮอร์นน้ำสตอมาเมดิ้งกันลูกเฮนเดมันปั่นอับบางอับอีกอันอะไรดิ้งที่จะได้ทำคัดไซเรนปีดิ้งที่ว่าจู่สิ่งนี้ซึ่งก็เกษตรจริงในตัวของเมนทัลเลจีนี่เบาสองเฮไดรเวอร์ป้าตัวเฮนเดมันป้าสิ่งนี้ซึ่งก็ป้าจะเลจีนี่ขัดไปเลยลำสิไลส์โอลตอลฮุนโอปลิสกติหินนะไอ้สิบวยปันอันน่าอันตีติงเลยกิเดโรโลนะอันเลอคนนี้สนสุขภาพละหาสติงละลุงสิตนาฮาเลฮุนโอกิเตียมานี่ก็ฟูลเทนส์เห็นนะเรสเปคกับพี่อันเบลนส์ไดรเวอร์ว่าจังอันนู้นอาจจะใกล้เตนี่บ่นะเขาไม่ก็กล้องหันหินใกล้จะตัวร่องตัวเทโลดิ้งร่องดิ้งเทโลตายฮาร์ฟสิตนาฮีมาสกันตัวฮอสพิทอลดิสตริกฮอสพิทอลซึ่งกล้องหุ่นน่าหนาวนี่
ตัวอังเกลิสุไปมามาเฮียตัมเมียบังไฟริงเดย์เจนฮีอัมเบลนสังไตคาเลซิลิฮินคาลาไลฟ์เซฟดิ้งอัตตาฮีเจนฮีลัมปีออนดีไวซาดิ้งวะอามายมตายเลยอุปสรรคสมิยุ่มเห็นเราดิวฮีตัวอับานะทุ่งกาลหินดักตอร์นาร์สเตลเมดิเตอังสังฮีโร่ทาวตอยเลยหินอะไรจังทาวิทาวตั้งลาสเตดิมิตัมเปียวมาตัมเตจอสิองปาตาดวะมีเดียลังกาลซันจังอุมะ ปันเทนเจอร์กิปังเฮียตามมียูนิตี้มีเมนเทนซิ่งไว้เลยว่าเช่นอย่างกอลโซลิงกอลเทมัยกิซามไม่รอดีเหตุจริงแกนอะไรเฮียตามเทเลริชาร์ดอินโคเทฮีว่าตามมีนูเลปายเฮียทุ่งกอลตามมีบางทูซาวน์ฮีกางปอปปี้ดิสตริกอปันเปย์ฮีจอนฮาสมามามายาหุ่นแต่งจงอลับโจสิว่าหินอะไรคอมเพลนดิ้งอันนี้สิว่าตามเทตามมีเลสังกัมโนมาไอ้ไหนสังกัมโนหิน อ่ะพูเนียวหินแต่นะอ่ะพูเนียวหินตอนนั้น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 อ่ะพ
ตาสามดีนี่นังเป็นเอาหนีบังจารุเดนี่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 กังตาองคิดตุ้งเทลออกมั่วก็คนบังน่ะจะปั่นพิวขุสุงขุสุงหัวบงเตนพิกับเงินบุญพิวันน่ะก็ขุสุงหัวหัวบงเตนดาวเรียนหัวบงเงินที่สร้างไงจอยพิกับเงินบุญพิวันน่ะยาสูมีสมเดียร์กินากินาสมเดียร์ละก็งิปัดดูเราเรียนอะไรนะไซคูลไซคูลอะไรนะกังฟูปีกังฟูปีอะไรนะคอลลินคอลลินอะไรนะทุพุลทุพุลอะไรนะจังลูยังเต็กลูยังเต็กอะไรนะกุกิมุนนัลลอนที่อาจจะฮัสต้าลำพียงบุยอาบุยจังฮงกีปาวนั่นไรฮงกีนะมุนโอเซเลปอนเลียนะกิตินสารหิจินนิ่งกังกมุทัยปนนะแต่สูลำกัดทุกการวางสูบุยนะวางสูลำปีติโลสูบุยนะฮัสนะดังวางสูสามโลเลยอนุขัดเวียหัวปีเดียววะตุ้งตั้มบ่าบุยนะนัทปะฮิจ่าสัลพาบาสีฮีบังลุงเกลนี่อีพิลุงเกลนี่ยำนาไลนาอัมฮิโลเลอีจีอีกามินามาเดียที่ยานังไงตัวอืมคืออินซุงดึงจ่อกระเกลวังสุนาก็ใส่เนาะอาเจียกจูก็จะปะมัสเปียนก็ลายกิลกะมัสเปียนนะหินเรียกสุนาก็ใส่อาหินละอาทิดานหิอีกามเลยอินามาดึงอ่ะปังอาทิเทย์จะปะกันเนี่ยเจียกินอาเล่นังขัดกับกิปาหิที่กวนซุนจีเลนัมนามาดิงอีกามาดิงอ่ะอธิฉันพลังมาฟังเทจะป่ากันเนี่ยตัวเห็นเนี่ยปฏิอันจารินจะป่าถมกันเนี่ยอามาให้เรียนเปียนเนี่ยก็กินเน็บหนาก็อินสุงาดิงอ่ะชุกเลยเสียดินหัวดิงอ่ะก็กินเน็บหนาก็กินอักนายก็แกลพาเละก็ทอมฮาวินหักซากก็ใส่สูบีพอสั่งนี่ตอนนู้นไม่ขัดนี่อันมาโนยาไปเดลี่อัตุน้ามินหงเลี้ยงเทปูนมีเงินเทมีจักระก็เจ้าคุณหงเลี้ยงเทปูนเอาอู่หลวงเลี้ยงมุมันเราดึงน้ามินเห็นเลยอันเนี้ยป้าอันเนี้ยแผ่นป้าเห็นตัวน้ามินมาอันเดียนี่จะป้าขัดอันนี้ก็ไงตัวไอ้แหละประเทศนี้เหลี่ยมกดสักหินก็แก่ละอพยพเองอาวังเสียดีเจ้าค่ะฮิอาชุปิป้าฮิจะป้าเอพยพกินก็แก่ละจะทำชุกแก่ละผ่าละก็คิดป้ากินไอ้ละก็จะป้าฮิเกี่ยจะป้าเกี่ยกีฬาก็ฮิเล่เล่อินันพี่อินกูกี้จะป้าจะนู้เจ้าเสียจ้าที่เจ้ากินก็ทัศน์เจ้าเสียอาเบียนก็คิดปากินไม่พี่เจ้าสิ
tribal mi zo sia chunga ke puang nat sang in nei puang nat pi un ke sang in nei lung sia tun ka lo ke anu le pa lo wa le nu le pa be a hi lam le gel lo ki he dok lo wa ni ni et kul sak zia kun mi pi chang chang chunga pathian minin ki pak su pu gen hi pa sa pa hi ka i thi tilang le ke sang an i zong an nai zia kun kagyan kay gyan thelo ka jekin kagyan thiam poi nei it piwa nei lung siat piwa nei nai nat piwa tha le jung chau hilo nei le lam mit tui seng dim set na hiu na bon san agwal ngai apangai apungai changin le ke sang sangin mit thi longa umte hoi kamu phatin ka tha siat na chang changa behin ka thien ka tha siat na ka pok nan na jau si nang ho mel kamu a nang ho umchan kamu a tv a ho kamu a le katha siet na jau si abein nang ho chung chang chang chung a pi chang chang chung a pathian minin ki pak thu ka gen hi chan chu ka gen the hi sal pa richard nula pa te ata pau bomin kha en kol din hi ang pe na travel dan hi tan chim sao zo ho lim the le du sam ya na le tu nin hun om non si a amau in kuan hi alung lien wa pi ching wa tun in hi amau chau hilo ni kam sunga mi za le som thum wal ki si ta tam te jo sian is tang thu gen ni ki de che ria tun in sal pha le ta thu te jo sian san sang pen pi wa richard i kam a ding a mi han san ta cha pa jo gam tang wal san sang pen pi wa hi na ta pa last word le thu gen nunung pen bang hi katapa hi abul de un gyan leng i boy masako ki ka na masak ha boy a boy la ha keu mun chuma am kai zia kun a boy kha phone in ke hen a hi la ken hi ta pan lam hi ke he pon ma ka chapa hi gam le na ma dia hi ta pan lam hi ka ke ki nga he gyan dok ngam lo hin ka chapan gyan dok lang kanu hi nei phal lo dingai ti he zia ki na gyan ngam pon a hi la agang to na ki hon agang in lulun hi front line am in meithala choi happy ai bang in kanu kenga gen dok ki ati ati a le chu ai bang a gang in a im jo pon ka kenga gen in again phatin ken ani chun fon leng ama chu thal choi a gal la ka ama je kin ni thelo di ka tin a jing a tha ya ka fon in neu pu bang je ka nang dam lo hi sel lo in nga ring ina mi the ding ka ti le ja hi bang je ka na pang la hem ka ti le he nu isu api sangam kau kana mi je ja thi thi ta nu mei chapang i gal te mei te ten anom na polo wa tha hoi ken ka pa jau poi ni jek chun ei vau ki tak ti tho ge na ja pa chun ken le khat ve le boy na khuti tak ki le khat ti ta poi je tiang tu ka chu ka chapan gam le nam hi angai na ta hin i gam sungai ki tok lo nao ti me hit i pan khom lo na hoi khat ve le gyan khan ka kieng in boy ei hoi thu sei thei lo thu gyan thei lo hen jo chu nang pon le chun le ha ngai sak ki ka ti lam a he gu kin pang te ten hi ti tiang ai gam le nam apong na thi anu hin ka het pian again thei lo wang in ka kieng a nia khat khat again sak apong na dani ka het pia je je chun gam le nam ma dinga a thi ni pi zau sien ik ni nong na hoi ki tuong nan ki he pi nan ka chapa thi san long le ago la pai thi san zo se hi i ga mi na ma dinga ki tuong na ki he pi nan tang le ti anun anunung pe na ka ge no mai chan chu hi ka ki pa he pa o me no lung ne lo ding pa si an in na ta pa gol zol hin ga ma da si ki chi ka na si thu pi um lo ya a pang pang len lung lien tai po deun gam chia mi zat deu hi o pa me ole apuneu au ma richard tu ai na ki thangat piam ka ki thangat pi na he ama he a hin khwa a che pi he sum le pai a tho yo poin tha le lung thi ma tho he a tho na pen ju khan na a phone lai rang khun member khane na pangin he chi ya cho phone lai he nu se thei lovin en mol he le na pangin chubana ama duty a jong kon mi a ol mo ja
พาร์ชอบุลากิปนาอมนาเจนทอเลวะเห็นยจนทิ้งเราไม่ยอมเสียเหแกงคันนี้กิดิ้งความเทนังลุงเกลคันกิมความเทเลตินเมียบจงอีกมุจงอเวจีอินเมียมาโคตรโคจีอินมีปีกกบความเทนมาสปังยจนทั่วเสียเทปนนะอัฐาเลอลุงที่มาทออินยจนฟังไล่ละมาเห็นตัวนี้จังแกทีปีเห็นนะมาเห็นมีปีกกบความเดือดปันความเดือดก็กำมีปีเตอินเหตุเกี่ยงเห็นทิลขับเบกบอร์ดเอาเห็นกำเล่นกำมีกษัตริย์เล่นเห็นเดียทุกปีกระทาเลยกำลงทิมถอยกระเทียนเหตุจุนกำมีกษัตริย์เมจับปังกษัตริย์เปียวเช่นกำเนี่ยเห็นได้เห็นโคกษัตริย์เหตุทุกปีกษัตริย์กี่ป่าวเมื่อป่าภาษาลพายอริจันมีเห็นขัดหินฮีกาลอมไลน์หินนัดดิ้งเดินอันนั้นตายเหี้ยวมิจงตายจงว่ากอดที่ตายจงอีอมวะกาลกตาตายจงวะมีเอาสติหิคอยกาลกับดิ้งชีวเดียมาตาเตียว education ส่วนลำหิลล์สิลตุนตุนส่วนลำมินตายวะตัวเตียวเดมสิวะเฮอันนี้เจ้าเตียนเดลิกาลกตาสมจังวนหินาเล่กำเวงดิ้งหิกาคิดตาสมสิวะปังดิ้งขยิวมีเงินเทเทกิลุงเนวได้โลทำมีกาลาสิโฮสีทุปีหิอะมาตัวสิเล่กำมินนั่งจะสีกันทุปีอมสิอะตามมีคุณ privilege เหี้ยตามมีชีสกอลกอลเหี้ยโมสิมซีดิ้งเหี้ยบางฉบับปันลาดเหี้ยกำหุ่มบิดดิ้งมีกิตาสัมซีเหี้ยภาษาตามพีเหี้ยปูริชาเต้ปูเอลส์มังบอยเต้เล่อาเมาสุลนัวจุยดิ้งเหี้ยตามพีกิมนาไลเหี้ยหินนาบางเหี้ยตามบางกิมูสิไลหินสังเหี้ยสีนัยทุปีจะลาวมาจีเหี้ยไงดาระเหี้ยตัวนี้วิชาเลนสุมิเตชุนพิวะก็อิตบังที่ถั่วพิวดูมวยเละอาบ่าวที่ถั่วพิเทจิ้งเฮปัศเชียนินวิชาเลนสุมิเตกวลซอลเฮนเลนหังคำน้ำมาเดมิฮังสันวิชาร์ดจาร์สัมเพนอีพิวเฮตัวนี้ดิ้งกราฟรีพอร์ตตั้มตันาเจ้าตาเอ็นทูเตเจ้าเซียงตัวที่ป่าทุกองเกนอ่ะตั้มอีชแนลเละมีเดียเลสตอรี่เต้นสปอร์ตเอาเซียงดิ้งเละนั่งไอ้ดันเตียวอีกาลบอลน่ะอินคุมโตเซียลีนี่เขาเชลุได้เหี้ยตั้มบ่าวหน้าสาอินุงเลวสิ่งวะอินมาลำสาวพิมนลายะตัวเชนี่ห่างสันนะคิดตัวน่าเละปันคอมนายนี่ดูทุ่งสามกำอินตุนเตียงเหี้ยลำไก่เตียงปิลบ่าวนั่นเล่นปัสเชียนเตียงคอมเละดิสันหอยตาลเทดีนี่ปัสเชียนอุ้งกอลจัลโตเซียลตาเห็น